హాయ్ వ్యూవర్స్, వెల్కమ్ టు హ్యూమన్ వెల్బీయింగ్ ఛానల్. కొందరు గురక పెడితే పక్కన నుంచి రైలు పోతున్నట్టే ఉంటుంది. ఆ చప్పుడు పడక గదిని దాటి హాల్లోకి వినబడుతుంటుంది. దీంతో చుట్టుపక్కల వాళ్ళ నిద్ర కూడా దెబ్బతింటుంది. అలాగని గురక పెట్టేవాళ్ళు హాయిగా నిద్రపోతున్నారని అనుకోవడానికి లేదు. ఎందుకంటే ఇది నిద్రలో శ్వాసకు ఆటంకం కలగజేసి స్లీప్ యాప్నియా సమస్యకు సంకేతం కావచ్చు. ఇలాంటి వారికి నిద్రపోతున్నప్పుడు గొంతు వెనకాల భాగం బాగా వదులై కిందకి జారి శ్వాస మార్గానికి అడ్డుపడుతుంది. దీంతో కొద్దిసేపు శ్వాస ఆగిపోయి హఠాత్తుగా మెలకువ వచ్చేస్తుంటుంది. గొంతు కండరాలు సర్దుకోగానే గురక తగ్గి నిద్రపడుతుంది. గురక పెట్టేవారికి ఈ విషయం తెలియకపోవచ్చు, కానీ నిద్రపోవడం, మెలకువ రావడం ఇలా రాత్రంతా చాలాసార్లు జరుగుతూనే ఉంటుంది. చాలామంది దీన్ని పట్టించుకోరు. గురకే కదా, ఏం చేస్తుందిలే అని అనుకుంటుంటారు. కానీ స్లీప్ యాప్నియాను పట్టించుకోకపోతే పక్షవాతం, అధిక రక్తపోటు, గుండె జబ్బు వంటి తీవ్రమైన సమస్యల ముప్పు పెరుగుతుంది. మరీ అతిగా గురక పెట్టేవారికి మెలకువ వచ్చాక తిరిగి నిద్ర పట్టకపోవచ్చు కూడా. అధిక బరువు, ముక్కు దిబ్బడ, నిద్రపోతున్నప్పుడు నోటితో శ్వాస తీసుకోవడం, నిద్రను ప్రేరేపించే మద్యం లేదా మందులను పడుకోవడానికి ముందు తీసుకోవడం వంటివి గురకకు దారితీయొచ్చు. కాబట్టి కొన్ని జాగ్రత్తలు పాటిస్తే దీన్ని తగ్గించుకునే అవకాశం ఉంది. బరువు అదుపులో ఉంచుకోవడం అన్ని విధాలా మంచిది. నిద్రపోవడానికి ముందు మద్యం వంటివి తీసుకోకూడదు. అలర్జీతో బాధపడేవారు దీన్ని తగ్గించే మాత్రలు లేదా ముక్కుతో పీల్చుకొనే మందులు వాడుకోవాలి. వెళ్ళకిలా కాకుండా పక్కకు తిరిగి పడుకుంటే అంగిలి భాగం శ్వాస మార్గానికి అడ్డుపడకుండా చూసుకోవచ్చు. మీకు మా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ హ్యూమన్ వెల్బీయింగ్ ఛానల్.